情人節正式倒數中，天王黎明又有禮送啦！佢星期一喺 Facebook 上載一段影片，祝大家情人節快樂。不過撳開一睇，咦，動物世界？嗱，唔起走住，聽埋天王唱首傻痴痴先啦。再認真一望，原來片段中有好多動物都係成雙成對咁出現㗎，真係夠晒有心思啦！能一口氣到天荒，讓你傻開始，無掩飾，只因我願對你真摯。我內心等你願意。之後黎天王仲用多種語言同大家講我愛你，睇下網民嘅反應就知啦。無論係有情人嘅朋友定係單身狗們，都冧到爆啊！情人節快樂 ！I love you， 我愛你。사랑해요， 사랑해요， 全世界情人節快樂 ，Happy Valentine's。